Hi, welcome to the math class. Today I am discussing about important theorems on group theory. Theorem number one, if small a is an element of order n of a group capital G and p is prime to n, then a power p is also of order n. Is also an order n. See, if small a is an element of order n, okay, element of a group capital G, and p is a prime number, prime to n, then a power of p is also of order n. Ante order of a power of p anedi n an cheppal final ga manaki. Okay, first write the given conditions. Let capital G be a group. Capital G be a group. So group and each side gavati group. And small a is an element of order n. So in the low a and a okay, element and mata capital G. Such that a element yaka order yanta nadu n nadu kavati order of a is equal to n. So ikkada varaku manam statement raaskunta vacham. So here. Order of A is equal to N lo, N is the, by the definition of the order of an element, N is the least positive integer. That is, small n is the least positive integer. Least positive integer. N is the least positive integer such that a power n is equal to e, where small e is the identity, e is the identity element in capital G, identity element in capital G. Okay, now we have to prove that order of a power p is also n. Idi cheppal manam. So we prove this. Take order of a power p is equal to m. To prove this, take order of a power of p is equal to m. And then name puchali actually n and chupinchali. Then first in yasandi m manchiskuta. Since a power n is equal to e, already mandagra e definition on the a power n is equal to e. Now this can be written as a power n whole power of p on both sides. So e power p. That implies a power n into p, that is equal to identity element. E power of something is equal to an identity element. Again, this can be written as a power p whole power of n is equal to e. And order of a power of p is equal to m. Order of a power p is equal to m. Ikkada order of a power of p is equal to m anukunnam kada. So deenni ela raaskunnanu. And order of a power of p is equal to m anochindi anamata. That implies order of a power p is less than or equals to m. Endukante ikkada chudandi a power of p whole power of n is equal to I. The definition of the this is the definition of order of an element. Order of a power of p is less than or equals to n. Idu raaskochindi ikkada emannanu order of a power of p is equal to m. Idu kaasa pakkana pettesayandi. Idi definition prakaram raaste order of an element definition prakaram raaste order of a power of p is less than or equals to n raaskochu. Okay na, that implies ipudu order of a power of p ante manam ikkada m teeskunnam
కాబట్టి ఎం లెస్ దాన్ ఆర్ ఈక్వల్స్ టు ఎన్. సో దిస్ ఈజ్ ఈక్వేషన్ వన్. ఓకేనా? బై ద గివెన్ డేటా, బై ద గివెన్ డేటా ఎన్ కామా పి ఆర్ ఎన్ కామా పి ఆర్ రిలేటివ్లీ ప్రైమ్ టు ఎన్, రిలేటివ్లీ ప్రైమ్ టు ఎన్. రిలేటివ్లీ ప్రైమ్ టు ఎన్ మీన్స్ జీసీడీ ఆఫ్ దిస్ టూ ఇస్ ఈక్వల్ టు వన్. రిలేటివ్లీ ప్రైమ్ టు ఎన్ మీన్స్ ద జీసీడీ ఆఫ్ దిస్ టూ ఈజ్ వన్ అవర్ రిలేటివ్లీ ప్రైమ్. అకార్డింగ్ టు ద డెఫినేషన్ ఆఫ్ రిలేటివ్లీ ప్రైమ్, పిఎక్స్ పి we can take these two are some integers and we can take another two positive integers that can be written as px plus ny is equal to 1. This is the definition of the relatively prime for some x comma y. Already man daggara two integers n comma p lanevi unnayi, daniki toduga relatively prime definition kosamu x comma y rendu teeskoni p into x plus n into y equals to 1 avali. So this is the definition of relatively prime. Okay, now consider a power 1. Now ippudu a kaadu a ni ela raasanu, now a ni ela raagtam ante a power 1 anna a anna okate ga, so a ni a power 1 laaga raaskunta. ఎందుకు రాస్తాను చూడు, దట్ ఈజ్ ఈక్వల్ టు ఏ పవర్ ఈ వన్ అని పిఎక్స్ ప్లస్ ఎన్వై రాసుకోవచ్చుగా, పిఎక్స్ ప్లస్ ఎన్వై రిలేటివ్లీ ప్రైమ్ డెఫినేషన్. ఇక్కడ డెఫినేషన్లో పి ఈజ్ ద రిలేటివ్లీ ప్రైమ్ టు ఎన్ కాబట్టి బై ద గివెన్ డేటా ఆ ఎన్ ఆ రెండు పి ఎన్ కామా పి లెవెన్ రిలేటివ్లీ ప్రైమ్ టు ఎన్. బై ద డెఫినేషన్ ఆఫ్ ద రిలేటివ్లీ ప్రైమ్ వీ కెన్ రిటర్న్ యాజ్ పిఎక్స్ ప్లస్ ఎన్వై, పిఎక్స్ ప్లస్ ఎన్వై ఈజ్ ఈక్వల్ టు 1 for some x comma y. Now the element a can be written as a power 1. This can be written as a power 1 means px plus ny. So ila raskunna, okay, a is equal to px. Bases are, now then we can write bases are equal to powers must be added. Kabatti a into p power a power px into a power ny, that is equal to a power px into din ela rastanante ఏ పవర్ ఎన్ హోల్ పవర్ వై. ఎందుకని ఏ పవర్ ఎన్ మనకి ఈజ్ ఈక్వల్ టు ఈ కాబట్టి అలా రాసుకున్నాను, దట్ ఈజ్ ఈక్వల్ టు ఏ పవర్ పిఎక్స్ ఇంటూ ఈ పవర్ వై. ఎందుకని సిన్స్ ఏ పవర్ ఎన్ ఈజ్ ఈక్వల్ టు ఈ బై ద డెఫినేషన్ ఆఫ్ ఆర్డర్ ఆఫ్ అన్ ఎలిమెంట్ దట్ ఈజ్ ఈక్వల్ టు ఈ పవర్ ఆఫ్ పిఎక్స్ ఇన్ పిఎక్స్ ఇంటూ ఐడెంటిటీ ఎలిమెంట్ ఈ. సో ఫైనల్గా మనకి మిగిలిపోయింది ఏ ఇన్ ఏ పవర్ పిఎక్స్. అంటే ఇక్కడ చూడండి మనం ఏం కన్సిడర్ చేసుకున్నాము, ఏ ఇదేగా ఏని కన్సిడర్ చేసుకొని ఇదంతా రాసుకున్నాము, ఏ ఇజ్ ఈక్వల్ టు పి పవర్ ఆఫ్ ఎక్స్. తర్వాత దీన్ని ఏ పవర్ ఆఫ్ పిఎక్స్ ఇజ్ ఈక్వల్ రాసాం కదా, అంటే దేర్ ఫోర్ ఏ ఇజ్ ఈక్వల్ టు ఏ పవర్ పిఎక్స్. ఇప్పుడు సిన్స్ ఆర్డర్ ఆఫ్ ఇక్కడ రాయండి, ఇక్కడ రాద్దాం, సిన్స్ ఆర్డర్ ఆఫ్ ఏ పవర్ పి ఇజ్ ఈక్వల్ టు ఎం అనుకున్నాం కాబట్టి దీన్ని డెఫినేషన్ ప్రకారము ఏ పవర్ పి హోల్ పవర్ ఎం ఇజ్ ఈక్వల్ టు ఈ, ఏ పవర్ పి హోల్ పవర్ ఆఫ్ ఏ పవర్ పి హోల్ పవర్ ఎం ఇజ్ ఈక్వల్ టు ఈ. ఓకేనా? Now consider a power m is equal to e a power of m ani a power 1 whole power m laga raskunta, that is equal to a power m ani whole power raskunam kada. Ippudu deeni ela raskochu, a power ఈ ఏని ఏ పవర్ ఆఫ్ పిఎక్స్ లాగా రాసుకోవచ్చుగా, ఈ ఏ పవర్ వన్ అంటే ఏనే, ఏని ఏ పవర్ పిఎక్స్ లాగా రాసుకోవచ్చు ఇట్లాగా. సో ఏ పవర్ పిఎక్స్ హోల్ పవర్ ఆఫ్ ఎం అలాగే, దట్ ఈజ్ ఈక్వల్ టు ఏ పవర్ పిఎక్స్ ఇంటూ స్మాల్ ఎం. అగైన్ దిస్ కెన్ బి రిటన్ యాజ్
ए पावर पी होल पावर एम होल पावर एक्स ओकेना दट इज ईक्वल इक चूँ ए पावर पी होल पावर एम इज ईक्वल टू ई का बट्टी ए पावर पी होल पावर आफ एम अंटे ई पावर एक्स दट इज ईक्वल टू ई अंटे देयरफॉर ए पावर एम अनी कंसीडर चेसुकुंटे आइडेंटिटी एलिमेंट वच्चिंदी दीनी आर्डर आफ् डेफिनेशन प्रकार रास्कुंटे ఆర్డర్ ఆఫ్ ఏ ఈజ్ ఆల్సో లెస్ దాన్ ఆర్ ఈక్వల్స్ టు స్మాల్ ఎం అండ్ ఆర్డర్ ఆఫ్ ఏ ఈజ్ ఈక్వల్ టు ఎన్ కాబట్టి ఇప్పుడు దీన్ని ఎన్ ఇక్కడ ఆర్డర్ ఆఫ్ ఏ అంటే ఎన్ కాబట్టి ఎన్ లెస్ దాన్ ఆర్ ఈక్వల్స్ టు ఎం సో దిస్ ఈజ్ ఈక్వేషన్ టూ ఫ్రమ్ ఈక్వేషన్స్ వన్ అండ్ టూ ఫ్రమ్ ఈక్వేషన్స్ 1 and 2 we get n is equal to m so m first dantlo nemo m less than or equals to n second dantlo n less than or equals to m so from two equations n is equal to m what is n n ante manaki anta chuddam ok sari n ante order of a so inkokati undaga manaki ఎన్ లెస్ దాన్ ఆర్ ఈక్వల్స్ టు ఎన్ అంటే ఈక్వల్స్ టు ఎన్ కూడా ఉంది సో లెస్ దాన్ ఆర్ ఈక్వల్స్ టు ఎన్ అంటే ఆర్డర్ ఆఫ్ ఏ పవర్ ఆఫ్ పి కూడా ఉంది మనకి ఓకేనా ఎన్ అంటే ఆర్డర్ ఆఫ్ ఏ పవర్ పి దట్ ఈజ్ ఈక్వల్ టు ఎం అంటే ఎంత ఆర్డర్ ఆఫ్ ఏ పవర్ ఆఫ్ పి ఎన్ ఈజ్ ఈక్వల్ టు ఎమ్ ఆర్డర్ ఆఫ్ ఏ పవర్ ఆఫ్ పి ఈజ్ ఈక్వల్ టు ఎమ్ ఆల్రెడీ ఎమ్ ఈజ్ ఈక్వల్ టు ఫ్రమ్ టూ ఈక్వేషన్స్ ఎమ్ ఈజ్ ఈక్వల్ టు ఎన్ఏ కదా ఎమ్ అన్న ఎన్ అన్న ఒకటే ఎమ్ ఈజ్ ఈక్వల్ టు ఎన్ అంటే దట్ ఇంప్లైస్ ఆర్డర్ ఆఫ్ ఏ పవర్ ఆఫ్ పి ఇజ్ ఈక్వల్ టు ఎమ్ అనే రాసుకోవచ్చు ఎన్ అనే రాసుకోవచ్చు ఎన్ ఓకేనా సో హెన్స్ ప్రూవ్డ్ మనకు కావాల్సింది వచ్చేసింది కదా హెన్స్ ప్రూవ్ మరల ఇంకొకసారి వస్తుంది ఇఫ్ స్మాల్ ఏ ఈజ్ అన్ ఎలిమెంట్ ఆఫ్ ఆర్డర్ ఎన్ ఆఫ్ ఏ గ్రూప్ జి అండ్ పి ఈజ్ అ రిలేటివ్లీ ప్రైమ్ టు ఎన్ అండ్ ఏ పవర్ ఆఫ్ ఈజ్ ఆల్సో ఆఫ్ ఆర్డర్ ఎన్ గ్రూప్ తీసుకున్నాను ఒక ఎలిమెంట్ తీసుకున్నాను సచ్ దట్ ఆర్డర్ ఆఫ్ ఏ ఈజ్ ఈక్వల్ టు ఎన్ ఇక్కడ వరకు గివెన్ డేటా హియర్ దిస్ ఇస్ ద ఆర్డర్ ఆఫ్ అన్ ఎలిమెంట్ డెఫినేషన్ ప్రకారము హియర్ ఎన్ ఈస్ ద లీస్ట్ పాజిటివ్ ఇంటీజర్ సచ్ దట్ ఏ పవర్ ఆఫ్ ఎన్ ఈజ్ ఈక్వల్ టు ఈ దిస్ ఇస్ ద డెఫినేషన్ ఆఫ్ ఆర్డర్ ఆఫ్ అన్ ఎలిమెంట్ వేర్ ఈ ఈజ్ అన్ ఐడెంటిటీ ఎలిమెంట్ ఇన్ క్యాపిటల్ జీ నౌ వీ హ్యావ్ టు ప్రూవ్ దట్ ఆర్డర్ ఆఫ్ ఏ పవర్ ఆఫ్ పి ఈజ్ ఈక్వల్ టు ఎన్ అని చెప్పాలి నేను ఈ ఎన్ కాదు ఎన్ ప్లేస్లో ఎమ్ తీసుకుంటాను టు ప్రూవ్ దిస్ వీ ప్రూవ్ దిస్ టేక్ ఆర్డర్ ఆఫ్ ఏ పవర్ ఆఫ్ పి ఈజ్ ఈక్వల్ టు ఎం యాక్చువల్గా నేను ఎన్ చెప్పాలి కానీ నీ ఎమ్ తీసుకుంటా అంటే ఈ రెండు ఈక్వల్ అని చెప్తాను ఎన్ ఈజ్ ఈక్వల్ టు ఎమ్ అనేది అంటే ఎన్ ఈజ్ ఈక్వల్ టు ఎమ్ అని చెప్పాలి అంటే ఎన్ లెస్ దాన్ ఆర్ ఈక్వల్స్ టు ఎమ్ ఆర్ ఎమ్ లెస్ దాన్ ఆర్ ఈక్వల్స్ ఈ రెండు కండిషన్లు తీసుకుంటాను సో ఈజ్ ఈక్వల్ టు ఎమ్ అని తీసుకొని దీని నుంచి సిన్స్ ఏ పవర్ ఆఫ్ ఎన్ ఈజ్ ఈక్వల్ టు ఈ కాబట్టి దీన్ని హోల్ పవర్ ఆఫ్ పి అండ్ బోత్ సైడ్స్ రాసుకున్నాను ఏ పవర్ ఎన్ పి దట్ ఈజ్ ఈక్వల్ టు ఈ ఏ పవర్ దీన్ని ఏ పవర్ ఆఫ్ పి హోల్ పవర్ ఆఫ్ ఎన్ ఈజ్ ఈక్వల్ టు అగైన్ ఈ అండ్ ఆర్డర్ ఆఫ్ ఏ పవర్ ఆఫ్ పి ఈజ్ ఈక్వల్ టు ఎమ్ కాబట్టి దీన్ని ఎలా రాసుకోవచ్చు ఇప్పుడు ఆర్డర్ ఆఫ్ ఏ పవర్ పి ఈజ్ లెస్ దాన్ ఆర్ ఈక్వల్స్ టు ఎన్ సో ఎమ్ లెస్ దాన్ ఆర్ ఈక్వల్స్ టు ఎన్ సో ఈ ఎమ్ అన్న ఇదన్నా ఒకటే ఓకేనా సో దిస్ ఇస్ ది ఈక్వేషన్ వన్ బై ద గివెన్ డేటా ఎన్ కామా పి రిలేటివ్లీ ప్రైమ్ టు ఎన్ కాబట్టి బై ద డెఫినేషన్ ఆఫ్ ద రిలేటివ్లీ ప్రైమ్ పిఎక్స్ ప్లస్ ఎన్వై ఈజ్ ఈక్వల్ టు వన్ ఫర్ సమ్ ఎక్స్ కామా వై నౌ ఏని ఏ పవర్ ఆఫ్ వన్ లాగా రాసుకుంటా ఏ పవర్ పిఎక్స్ ప్లస్ ఎన్వై సో ఏ పవర్ ఆఫ్ పిఎక్స్ ఇంటూ ఏ పవర్ ఎన్వై ఏ పవర్ ఆఫ్ పిఎక్స్ ఇజ్ ఈక్వల్ దీని ఇలా రాసుకొని దట్ ఈజ్ ఈక్వల్ టు ఏ ఇజ్ ఈక్వల్ టు ఏ పవర్ ఆఫ్ పిఎక్స్ లాగా రాసుకున్నాను సిన్స్ ఏ పవర్ ఆర్డర్ ఆఫ్ ఏ పవర్ ఆఫ్ పి ఇజ్ ఈక్వల్ టు ఎమ్ కాబట్టి ఏ పవర్ ఆఫ్ పి హోల్ పవర్ ఆఫ్ ఎమ్ ఇజ్ ఈక్వల్ టు ఎమ్ దీన్ని ఇలా రాసుకోవచ్చు నౌ కన్సిడర్ ఏ పవర్ ఆఫ్ ఎమ్ అని ఏ పవర్ ఎమ్ అని కన్సిడర్ చేసుకుంటే దీన్ని ఇలా రాసుకొని ఎంత చేసుకుంటా వస్తే ఆర్డర్ ఆఫ్ ఏ పవర్ ఆఫ్ ఎమ్ అని ఎందుకని కన్సిడర్ చేసుకున్నా అంటే నాకు ఇప్పుడు ఆర్డర్ ఆఫ్ ఏ లెస్ దాన్ ఆర్ ఈక్వల్స్ ఎన్ లెస్ దాన్ ఆర్ ఈక్వల్స్ టు ఎమ్ అని చెప్పాలి సో నేను ఆర్డర్ ఆఫ్ ఏ ఆర్డర్ ఆఫ్ ఏ లెస్ దాన్ ఆర్ ఈక్వల్స్ టు ఎమ్ కావాలి కాబట్టి ఏ పవర్ ఆఫ్ ఎమ్ ఈజ్ ఈక్వల్ ఈ రాసుకోవచ్చు కదా అందుకని ఏ పవర్ ఆఫ్ ఎమ్ అనే కన్సిడర్ చేసుకున్నాను ఏ పవర్ ఆఫ్ ఎమ్ని కన్సిడర్ చేసుకుని రాసుకుంటా వస్తే ఏ పవర్ ఆఫ్ ఎమ్ ఈజ్ ఈక్వల్ టు ఏ పవర్ ఆఫ్ ఎమ్ని ఎలా రాసుకోవచ్చు ఆర్డర్ ఆఫ్ ఏ లెస్ దాన్ ఆర్ ఈక్వల్స్ ఇక్కడ ఎమ్ రావాలి అందుకనే పవర్లో ఎమ్ అని కన్సిడర్ చేసుకోవాలి సో అండ్ ఆర్డర్ ఆఫ్ ఏ ఈజ్ ఈక్వల్ ఎన్ కాబట్టి ఎన్ ఆర్డర్ ఆఫ్ ఏ ప్లేస్లో ఎన్ ఓకేనా ఇలా కన్సిడర్ చేసుకోండి ఓకేనా బై ఈక్వేషన్స్ వన్ అండ్ టూ వి గెట్ దట్ ఎన్ ఈజ్ ఈక్వల్ టు ఎమ్ కాబట్టి ఎన్ అంటే ఎంత పెట్టుకోవచ్చు మనము ఎన్ అంటే ఇక్కడ మనకి ఎన్ ఈజ్ ఈక్వల్ టు ఎమ్ ఎన్ అంటే
లెస్ దాన్ ఆర్ ఈక్వల్స్ టు n కదా, ఎం అంటే ఆర్డర్ ఆఫ్ ఎన్ అంటే ఆర్డర్ ఆఫ్ ఏ పవర్ ఆఫ్ పి, వి ప్రూవ్ దిస్ ఎమ్ ఎన్ రెండు ఒకటే కాబట్టి, కాబట్టి ఆర్డర్ ఆఫ్ ఏ పవర్ ఆఫ్ పి ఈజ్ ఈక్వల్ టు ఎమ్ అన్న ఎన్ అన్న ఒకటే, దట్ ఈజ్ ఈక్వల్ టు ఆర్డర్ ఆఫ్ ఏ పవర్ ఆఫ్ పి ఈజ్ ఈక్వల్ టు ఎన్ తీసుకోండి, కాబట్టి హెన్స్ ప్రూవ్. సో దిస్ ఇస్ ద థీరం. అండ్ వన్ మోర్ థీరం, అండ్ వెరీ ఇంపార్టెంట్ థీరం, నెక్స్ట్ థీరం, థీరం నెంబర్ టూ. థీరం, ఇఫ్ క్యాపిటల్ జీ ఈస్ అన్ ఎబీలియన్ గ్రూప్, అన్ ఎబీలియన్ గ్రూప్ అండ్ ఏ కామా బి బిలాంగ్స్ టు క్యాపిటల్ జీ, such that order of A is equal to M, order of B is equal to N, and the GCD of M comma N is equal, this is called, ila rasi M comma N two positive integers ila brackets lo raste, that is called GCD of M comma N is equal to 1. Ante enti din meaning enti, GCD of M comma N ante M అనేది డస్ నాట్ డివైడ్స్ ఎన్, దీని మీనింగ్ అనమాట. దెన్ ఆర్డర్ ఆఫ్ ఏబి ఇస్ ఈక్వల్ టు ఎంఎన్, ఇది మనం ప్రూఫ్. ఏం ప్రూఫ్ చేయాలో చూడాలి. సో ఫస్ట్ రైట్ ద గివెన్ కండిషన్స్. ఫస్ట్ మనం ఏం చేద్దామంటే గివెన్ కండిషన్ రాసేసుకుందాం. లెట్ క్యాపిటల్ జీ బి అన్ ఎబీలియన్ గ్రూప్, ఏబీలియన్ గ్రూప్ అంటే దట్ ఈస్ ఏబి ఇజ్ ఈక్వల్ టు బిఏ ఫర్ ఆల్ ఏ కామా బి బిలాంగ్స్ టు క్యాపిటల్ జి, ఏబీలియన్ గ్రూప్ కాబట్టి. అండ్ నెక్స్ట్ గివెన్ దట్ ఏ కామా బి బిలాంగ్స్ టు జి సచ్ దట్ ఆర్డర్ ఆఫ్ ఏ ఇజ్ ఈక్వల్ టు ఎం అని ఇచ్చేసాడు, ఆర్డర్ ఆఫ్ బి ఇజ్ ఈక్వల్ టు ఎన్ అని ఇచ్చేసాడు. ఆర్డర్ ఆఫ్ ఏ ఇజ్ ఈక్వల్ టు ఎం అంటే దీని మీనింగ్ ఏ పవర్ ఎం ఇజ్ ఈక్వల్ టు ఏ, ఆర్డర్ ఆఫ్ బి ఇజ్ ఈక్వల్ టు ఎన్ అంటే బి పవర్ ఎన్ ఇజ్ ఈక్వల్ టు ఏ, వేర్ స్మాల్ ఈ ఈజ్ ద ఐడెంటిటీ the identity element in capital G. Okay na? Since the GCD of M comma N is equal to 1. Ante din meaning chundi, that is M comma N are relatively prime. దాని మీనింగ్ అనమాట. వీ హ్యావ్ టు ప్రూవ్ దట్ మనం ఏం చేయాలి, ఆర్డర్ ఆఫ్ ఏబి ఇజ్ ఈక్వల్ టు ఎంఎన్ అని చెప్పాలి. ఆర్డర్ ఆఫ్ ఏబి ఇజ్ ఈక్వల్ టు ఎంఎన్ అని చెప్పాలి. ఎం అంటే ఎంత, ఇంతకు ఇక్కడ ఎం అంటే ఆర్డర్ ఆఫ్ ఏ, ఇదన్నా చెప్పవచ్చు. ఆర్డర్ ఆఫ్ ఏ ఇంటూ ఆర్డర్ ఆఫ్ బి, ఇదన్నా చెప్పుకోవచ్చు. ఓకేనా? రైట్, ఇప్పుడు చూద్దాం. సిన్స్ ఇక్కడ వరకు గివెన్ డేటా ఏదైతే ఇచ్చాడో గివెన్ డేటా రాసుకుంటా వచ్చి, ఇప్పుడు మన థీరం స్టార్ట్ అవుతుంది. చూడండి, సిన్స్ ఏ కామా బి బిలాంగ్స్ టు జీలో తీసుకుంటే బై క్లోజర్ లా ప్రకారము ఏ ఇంటూ బి ఈజ్ ఆల్సో బిలాంగ్స్ టు క్యాపిటల్ జీ. బై క్లోజర్ లా ప్రకారము ఏబి బిలాంగ్స్ టు జీ. ఇప్పుడు లెట్ ఆర్డర్ ఆఫ్ ఏబి, ఏం ప్రూవ్ చేయాలి నేను, ఆర్డర్ ఆఫ్ ఏబి ఇజ్ ఈక్వల్ టు ఎంఎన్ కదా. ఈ ఆర్డర్ ఆఫ్ ఏబిని పి కానీ ఏదో ఒకటి అనుకుందాం, సమ్ లెట్ అస్ అస్యూమ్ దట్ పి పి అనుకుంటే, దట్ ఇంప్లైస్ బై ద డెఫినేషన్ ప్రకారము ఏబి హోల్ పవర్ పి ఇజ్ ఈక్వల్ టు ఈ. ఓకేనా? ఇలా రాసుకోవచ్చు. నౌ కన్సిడర్ ఏ పవర్ ఎంఎన్ని కన్సిడర్ చేసుకుంటున్నాను. దీన్ని ఎలా రాస్తానంటే ఏ పవర్ ఎం హోల్ పవర్ ఎన్ దట్ ఈజ్ ఈక్వల్, ఏ పవర్ ఎం అంటే ఈ, ఈ పవర్ ఎన్ అగైన్ ఈ పవర్ ఆఫ్ ఎన్ అంటే ఈ, అంటే దేర్ఫోర్ ఏ పవర్ ఎంఎన్ ఈజ్ ఈక్వల్ టు ఈ వచ్చింది.
therefore a power mn is equal to a. And inkokati em telusu manaki order of ab is equal to p anedi kuda manaku telusu. So here order of ab is equal to p ante p is the least positive integer, p is the least positive integer kabatti p divides mn. Ikkada kuda ante order of a is equal to mn. So mn is also a least positive integer, the definition prakaram kabatti ఒకటి ఇంకొక దాన్ని డివిజిబుల్ చేస్తుంది కాబట్టి పి డివైడ్స్ ఎంఎన్. సో దిస్ ఈజ్ ఈక్వేషన్ వన్. ఓకే, అండ్ నెక్స్ట్ నౌ కన్సిడర్ ఈసారి ఏబి హోల్ పవర్ పిఎన్ ని కన్సిడర్ చేస్తా. పిఎన్ కన్సిడర్ చేసి ఇప్పుడు ఏం చేయాలి, పి డివైడ్స్ ఎంఎన్. ఇంకొక కండిషన్లో మనం ఏం చేయాలి, p divides mn ante m divides p or n divides p ani cheppukochu kada. Consider ab whole power of pn, that is equal to, this can be written as a power pn into b power pn, that is equal to a power pn into dinni b power n whole power p laga raaskundam, that is equal to a power pn into b power n ante identity element e power p. Again, that is equal to a power pn. A power pn ante ab whole power of pn ni consider chesukunte a power idu ichind anamata manaki a power mottaniki a power pn ena a power pn. E power p ante some e nega e. Ikkada chudandi deenni ee order lo raaskundam. దీన్ని ఇక్కడ ఉంది ఏ పవర్ పిఎన్ ఇంటూ బి పవర్ ఎన్ హోల్ పవర్ పి, దట్ ఈజ్ ఈక్వల్ టు ఏ పవర్ పిఎన్ ఇంటూ ఈ పవర్ పి ఏ పవర్ పిఎన్ ఇంటూ ఈ. ఇలాగే ఉంది, మేము డబ్బు చేయాల్సిన అవసరం ఏం లేదు ఇక్కడ వరకు. సో దీన్ని ఒక ఆర్డర్లో రాస్తున్నాను. ఇప్పుడు ఇటువైపు చూడండి, దీన్ని ఇలాగే ఉంచండి ఏబి హోల్ పవర్ పిఎన్. ఈ ఏబి హోల్ పవర్ ఆఫ్ పిఎన్ ని ఏబి రాసి హోల్ పవర్ పి హోల్ పవర్ ఎన్ లాగా రాసుకోవచ్చు. ఏబి హోల్ పవర్ ఆఫ్ పి అంటే ఎంత, ఈ కదా. ఏబి హోల్ పవర్ ఆఫ్ పి ఇస్ ఈక్వల్ టు ఈ, ఓకేనా, ఇక్కడ ఉంది కాబట్టి ఈ పవర్ ఎన్, ఈ పవర్ ఎన్ ఇస్ ఈక్వల్ టు ఏ పవర్ పిఎన్ ఇలా రాసుకున్నా. అంటే దేర్ ఫోర్ a power pn is equal to e, okay, and order of a manaki entha telusu m ani telusu, that implies chudandi here order of a is equal to m ante m is the least positive integer, where m is the least positive integer, m is least positive ఇంటీజర్ కాబట్టి ఎం డివైడ్స్ పిఎన్. ఈ ఎమ్ ఇది ఆర్డర్ ఆఫ్ ఎలిమెంట్ డెఫినేషన్ కాబట్టి ఈ ఎమ్ వచ్చి ఈ పిఎన్ అని డివిజిబుల్ చేస్తుంది. సో ఎం డివైడ్స్ పి. అండ్ గివెన్ డేటాలో జీసీడి ఆఫ్ ఎం కామా ఎన్ ఇస్ ఈక్వల్ టు వన్ అని ఇచ్చేసాడు. సో దీని మీనింగ్ ఏంటిది అంటే ఎం డస్ నాట్ డివైడ్స్ ఎన్. జీసీడి ఆఫ్ ఎం కామా ఎన్ అంటే ఎం అనేది ఎన్ అని డివిజిబుల్ చేయదు. ఎం డస్ నాట్ డివైడ్స్ ఎన్. సో ఎం అనేది ఎన్ ని డివిజిబుల్ చేయదు కాబట్టి ఇకపోతే లాస్ట్ మనకి మిగిలిన కండిషన్ ఏంటి, ఓన్లీ ఎం డివైడ్స్ పి మాత్రమే డివిజిబుల్ చేస్తుంది. సిమిలర్లీ ఎన్ డివైడ్స్ పి కూడా మనం ప్రూవ్ చేయాలి. అంటే దేర్ ఫోర్ ఎం డివైడ్స్ పి కామా ఎన్ డివైడ్స్ పి, దట్ ఈస్ దట్ ఇంప్లాయిస్ ఎంఎన్ డివైడ్స్ పి. సో దిస్ ఈజ్ ఈక్వేషన్ టూ. From equations 1 and 2, P is equal to mn. ఇప్పుడు P అంటే ఎంత, P అంటే చూసుకోండి ఎక్కడ ఉందో, ఆర్డర్ ఆఫ్ AB is equal to P. Okay? So P అంటే ఆర్డర్ ఆఫ్ AB ఈజ్ ఈక్వల్ టు ఎంఎన్. అదేగా మనం ప్రూవ్ చేయాల్సింది, లేదా ఇంకొకటి ఆర్
ఆర్డర్ ఆఫ్ ఏబి ఇజ్ ఈక్వల్ టు ఎం అంటే ఎంత ఆర్డర్ ఆఫ్ ఏ ఇంటూ ఆర్డర్ ఆఫ్ బి ఇంటూ ఆర్డర్ ఆఫ్ బి ఓకే సో మనకు కావాల్సింది వచ్చేసింది కాబట్టి హెన్స్ ప్రూవ్ హెన్స్ ప్రూవ్ సో ఇక్కడ మనం మెయిన్గా ఏం చేసామంటే రిలేటివ్లీ ప్రైమ్ అంటే జీసీడి ఆఫ్ ఎం కామా ఎన్ ఇజ్ ఈక్వల్ టు వన్ అంటే ఎం డస్ నాట్ డివైడ్స్ ఎన్ ఎం అనే కండిషన్ తెలిసి ఉండాలి ద గివెన్ డేటాని బేస్ చేసుకొని ఎవరెవరిని తీసుకుంటున్నాను ఒక క్లోజర్ ప్రాపర్టీ ఏబి ఆర్డర్ ఆఫ్ ఏబి కావాలి కాబట్టి ముందు వాట్ ఈజ్ వాట్ అబౌట్ ఏబి ఏబి అనేది గ్రూప్లో ఉందా లేదా వెరిఫై చేసుకుంటాం కాబట్టి ఏబి గురించి మాట్లాడుకున్నా తర్వాత ఆర్డర్ ఆఫ్ ఏబి గురించి మాట్లాడుకున్నా ఈ ఆర్డర్ ఆఫ్ ఏబిని పి తీసుకుంటాను పి అనుకుంటున్నా లెటర్ చేసి ఉంది పి అనుకున్నా సో డెఫినేషన్ ప్రకారం ఆర్డర్ ఆఫ్ అన్ ఎలిమెంట్ డెఫినేషన్ ప్రకారం దీన్ని ఇలా రాసుకున్నా నౌ కన్సిడర్ ఇప్పుడు వాట్ అబౌట్ ఎంఎన్ గురించి కూడా మాట్లాడాలి కదా సో ఏ పవర్ ఎంఎన్ని కన్సిడర్ చేసుకున్నా దాన్ని ఇలా రాసుకొని పి డివైడ్స్ ఎంఎన్ అనుకున్నా ఎందుకని ఇక్కడ చూడండి దీని ఆర్డర్ ఆఫ్ ఏబిని పి అనుకున్నాను కాబట్టి ఇదొక ప్లాన్ ఆర్డర్ ఆఫ్ ఏబిని పి అనుకున్నాను అంటే పి ఇజ్ ఈక్వల్ టు ఎంఎన్ అని చెప్పాలి పి ఇజ్ ఈక్వల్ టు ఎంఎన్ అని చెప్పాలి అంటే పి డివైడ్స్ ఎంఎన్ అని చెప్పాలి లేదా పి ఈక్వల్ కండిషన్ కాబట్టి పి అనేది ఎంఎన్ డివైడ్ చేస్తుంది అని చెప్పాలి కాబట్టి డెఫినేషన్ ప్రకారం దట్ ఈజ్ ఈక్వల్ టు ఇది హియర్ పి ఇస్ ద లీస్ట్ పాజిటివ్ ఇంటీజర్ కాబట్టి ఆర్డర్ ఆఫ్ అన్ ఎలిమెంట్ డెఫినేషన్ ప్రకారం పి అనేది ఎంఎన్ని డివిజిబుల్ చేస్తుంది సో దట్ ఈజ్ ఈక్వేషన్ వన్ అలాగే నౌ కన్సిడర్ ఏబి హోల్ పవర్ ఆఫ్ పిఎన్ దీన్ని ఇలా రాసుకొని ఇలా చేసుకుంటా వస్తే ఏ పవర్ ఆఫ్ పిఎన్ ఇస్ ఈక్వల్ టు ఈ ఆర్డర్ ఆఫ్ ఏ ఇస్ ఈక్వల్ టు ఎం అనే కండిషన్ కూడా మన దగ్గర ఉంది కాబట్టి ఎం ఈజ్ ద లీస్ట్ పాజిటివ్ ఇంటీజర్ కాబట్టి ఎం డివైడ్స్ పిఎన్ ఓకేనా అంటే జీసీడీ ఆఫ్ ఎం కామా ఎన్ ఇజ్ ఈక్వల్ టు వన్ అంటే ఎం డస్ నాట్ డివైడ్స్ ఎన్ అంటే ఎం అనేది ఎన్ అని డివిజిబుల్ చేయదు ఇకపోతే ఎవరున్నారు పి ఒకటే ఉంది కాబట్టి ఎం అనేది డివైడ్స్ పిని డివిజిబుల్ చేస్తుంది అంటే సిమిలర్లీ వీ హ్యావ్ టు ప్రూవ్ దట్ ఎన్ డివైడ్స్ పి సో ఎంఎన్ ఎం డివైడ్స్ పి కామా ఎన్ డివైడ్స్ పి దట్ ఇంప్లైస్ ఎంఎన్ డివైడ్స్ పి ఈక్వేషన్ వన్లో ఏమొచ్చిందో చూడండి ఈక్వేషన్ వన్లో పి డివైడ్స్ ఎంఎన్ ఈక్వేషన్ టూలో ఎంఎన్ డివైడ్స్ పి ఎందుకని ఇప్పుడు నేను ఆర్డర్ ఆఫ్ ఏబి అంటే పి అనుకున్నాను పి ఇజ్ ఈక్వల్ టు ఎంఎన్ అని చెప్పాలి కాబట్టి పి ఇజ్ ఈక్వల్ టు ఎంఎన్ అని చెప్పాలి కాబట్టి అంటే పి డివైడ్స్ ఎంఎన్ ఆర్ ఎంఎన్ డివైడ్స్ పి అని కూడా మనం చెప్పేసుకోవచ్చు కాబట్టి వన్ అండ్ టూ ప్రకారము పి ఇజ్ ఈక్వల్ టు ఎంఎన్ వాట్ ఈస్ వాట్ అబౌట్ పి ఆర్డర్ ఆఫ్ ఏబి ఎంఎన్ హెన్స్ ప్రూవ్ మళ్ళీ ఇక్కడ ఎం అంటే ఆర్డర్ ఆఫ్ ఏ రాసుకున్నాను ఎన్ అంటే ఆర్డర్ ఆఫ్ బి లాగా రాసుకున్నాను హెన్స్ ప్రూవ్ సో దిస్ ఇస్ ద వే వీ హ్యావ్ టు సాల్వ్ ఎనీ థీరమ్ బై యూజింగ్ ద డెఫినేషన్స్ ఇఫ్ యూ హ్యావ్ ఎనీ డౌట్ ప్లీజ్ వాట్సాప్ మీ ఐ విల్ రెస్పాండ్ ఇమీడియట్లీ థ్యాంక్ యూ సో మచ్ హ్యావ్ ఏ నైస్ డే